also I would like to thank our director sir, Satya Prakash ji, RK God sir, and apna karta dharta of the film, Guru Raj ji, for believing in me and showing so much confidence in me that ye ladki kuch kar sakti hai. Thank you sir. Or I would like to thank the entire team and the entire media, because media has been so supportive, like so supportive, that it's been amazing journey being from Air Force background. It is like a dream come true, and our movie is releasing on 1st January. Please give all your blessings, and I would like to say the audience that please go watch it, and if you like anything, thank you for appreciating, and if you don't like anything, then I would definitely improve and come back with, you know, something better that definitely would not disappoint my audience, and I will give more efforts to, you know, entertain our Telugu audience. So thank you, and please bless us, bless the whole team, and wish us good luck, which is very important for us. Thank you. నేను మీ నటరాజ్ని ఉలాలా ఉలాలా సినిమాతో డెబ్యూ అవుతున్నా. యాక్చువల్లీ మీకు మా నాన్నగారు తెలిసి ఉండొచ్చు, ఈ సినిమా డైరెక్టర్ సత్యప్రకాష్ గారు. మీట్ సత్యప్రకాష్ గారు, మీ సైకో సత్య, మీ గ్రేట్ సత్య, మీ విలన్ సత్య, తనే తన కొడుకుని నేను. అండ్ నేనేదో 900 జన్మల క్రింద చేసుకున్న పుణ్యంలో నాకు ఈ సినిమా దొరికింది బేసిక్లీ. అండ్ మన సుఖీ భవ మూవీస్, మీకు ఆల్రెడీ సుఖీ భవ ప్రాపర్టీ, సుఖీ భవ రియల్ ఎస్టేట్ ఆల్రెడీ తెలిసి, మన గురురాజ్ గారు ఇవాళ మన పక్కన ఫ్లవర్ పవర్తో కూర్చొని అసలు మన సినిమాని బ్లెస్ చేసి మొత్తం సినిమాని తన షోల్డర్లో క్యారీ చేసుకొని ఈ సినిమాకి ఒక హనుమంతుగా, ఒక కృష్ణుడిగా అన్నీ తనే ఈ సినిమాకి బేసిక్లీ. అండ్ మన ఆర్కే గౌడ్ గారు, టీఎఫ్సిసి చైర్మన్, అసలు తను చేసుకునే ప్రమోషన్స్, తన పెట్టిన హెల్ప్ ఈ సినిమాకి చాలా చాలా థ్యాంక్స్ సార్. అండ్ ఈ సినిమా ప్రజెంటీ మా బ్యూటిఫుల్ బ్యూటిఫుల్ డార్లింగ్ మై మదర్ ముత్తమ్మ ఇక్కడే కూర్చున్నారు అక్కడ. థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ వచ్చినందుకు. అసలు మీ పేరు వల్లే మేమందరూ ఇంకా సక్సెస్ అయ్యి మీకు ఇంకా ఒక పెద్ద ప్రొడక్షన్ హౌస్ వచ్చి ఒక 100కి 150 సినిమాలు తీయాలని కోరుకుంటున్నానమ్మా. అండ్ లాస్ట్గా మా ఇద్దరు బ్యూటిఫుల్ కోస్టార్స్ అందార తాళ్ళు, ఇక్కడ నూరిన్ షరీఫ్ మిస్ కేరళ, అక్కడ అంకిత మహారాణా మిస్ బెంగళూరులో పనిచేసి ఈ సినిమాకి మా డిఓపి గారు కృష్ణ సార్ అండ్ దీపక్ అసలు చాలా చాలా బాగా అందరినీ అంత మంచి ఫ్రేమింగ్లో చూపించి, అండ్ సినిమాకి మ్యూజిక్ వేసిన జాయ్, కిరాక్ పాటలు ఇచ్చి అందరినీ చాలా ఎంటర్టైన్ చేసి ఉంచినందుకు, అండ్ శేఖర్ మాస్టర్ కోరియోగ్రాఫీ చేసినందుకు, అండ్ అందరూ సినిమాలో పనిచేసిన అందరికీ ఒక పెద్ద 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 థ్యాంక్స్. సినిమా January 1, 2020 రిలీజ్ అవుతున్నది. న్యూ ఇయర్కి, న్యూ ఫేసెస్కి, న్యూ సినిమాకి సపోర్ట్ చేసి ప్రమోట్ చేస్తే వీ విల్ ఆల్ లవ్ యూ. థ్యాంక్ యూ, ఖుద్ హాఫిజ్, గుడ్ నైట్, సీ యూ. I think the whole team is here, our backbone Satya Prakash sir, we all know him as the villain Satya Prakash sir, but now as a director, he's also, it's a debut movie as a direction, and Gurraj sir, yeah, it's like a family because my love story is also taken production by Sukhi Bhavas, and now again my second movie Ulala, his wife, like every time she's supporting, if Gurraj sir is our support system, his wife is his support system for every time, she'll be there. So thank you ma'am so much. I think we miss our camera team, DOP side, Krishna sir and Deepak, they got a little bit busy with the movies over in Bangalore, so I have to thank them for making all us look beautiful through the frame, because you guys can see in every trailer and the song, each and every one, each and every frame look really nice, so thank you so much for them also. Then my co-actors Nadraj and Ankita, it was really working, it was really good working with them, our music director Joy, he's also a debut movie, so we, a lot of debuts are coming through Ulala Ulala. I can't disclose, I can't stop this without saying our name of Shankar, Shekhar sir, and Prakash sir, who did, he's a fight master and choreographer of Ulala Ulala. Inshallah, everything are set to release on January 1st. We did our 100% niche, and the 50% niche, we are confident it's going to be a super duper hit, and the 50% niche with the whole viewers, just go to theaters and watch our movie. If you guys like, please support it, and like
what Ankita told, if there is any mistake, we obviously will improve it from our side for the coming projects. And thank you so much for giving this much time of your guys to speak, to interact with the whole team of Ulala Ulala. Thank you for supporting this whole movie this much widely. Thank you so much. Andariki namaskaram. ఇదే ఫస్ట్ నేను మాట్లాడేది. ఉల్లాల ఉల్లాల చూడండి, అందరూ ఆశీర్వాదం ఇవ్వండి. ఈ నిర్మా ఈ సినిమా నిర్మాత మా అన్న సుఖీభవ మూవీస్ గురురాజ్ అన్న గారు, అలాగే 500 బైచిల్కు సినిమాలు యాక్ట్ చేసి ఈ సినిమా డైరెక్షన్ చేస్తున్న మిత్రులు సత్యప్రకాష్ గారు, అలాగే వారి అబ్బాయి సూపర్ మ్యాన్ హీరో నటరాజ్, అలాగే మా అంకిత అండ్ నూరిన్, మా అక్క ఇక్కడికి వచ్చిన ప్రింట్ మీడియా ఎలక్ట్రానిక్ అందరికీ నా నమస్కారాలు. సినిమా నేను చూశాను, చాలా చాలా బాగుంది. ఆయన డైరెక్టర్ గారు కృషి అంతా కలిపి 500 సినిమాలు నటించిన ఎక్స్పీరియన్స్ని అంతా కలిపి ఈ సినిమా చేయడం జరిగింది. దీంట్లో జనవరి 1వ తారీఖు నాడు జనాల్ని, అంటే కొత్త సంవత్సరంలో ఉల్లాలా ఉల్లాలని ఒక సస్పెన్స్తో, అంటే ఒక ఏం జరుగుతుందో అనే ఒక అయమయంలో ఈ సినిమాని ప్రేక్షకుల ముందుకు తీసుకొస్తున్నాము. మరి మీరందరూ కూడా నన్ను బ్లెస్ చేయాలని చెప్పి మనస్ఫూర్తిగా కోరుకుంటున్నాను. మరి ఇక్కడ అంటే నాకు ఎంతోమంది సహకారం అందించారు, వారందరికి కూడా పేరు పేరున నమస్కారం. కొన్ని పేర్లు నేను చెప్పాలి. నాకు రామకృష్ణ గౌడ్ గారు తన ఒక బ్రదర్ లాగా ఉండి నాకు 100% సపోర్ట్ని అందించారు. అన్న మీకు చాలా చాలా థ్యాంక్స్. మరి ఈ సినిమా అంటే ఒక చిన్న సినిమాని కూడా పెద్ద పెద్ద వాళ్ళ బ్లెస్సింగ్స్ ఈ సినిమాకు చాలామంది, అంటే నేను చాలా సినిమాలు చేశాను కానీ ఇంత పెద్ద బ్లెస్సింగ్స్ ఎప్పుడూ రాలేదు. నాకు చిరంజీవి గారు తను కూడా ట్రైలరు టీజరు అన్నీ కూడా ఓపిక్గా తను చూసి నన్ను బ్లెస్ చేశారు. తర్వాత వెంకటేష్ గారు ఫస్ట్ మోషన్ పోస్టర్ రిలీజ్ చేసి తను బ్లెస్ చేశారు. సైల సురేందర్ రెడ్డి తను కూడా బ్లెస్ చేశారు. ఆ తర్వాత కేటీఆర్ సార్ గారు తను కూడా బ్లెస్ చేశారు. ఇక మొన్న చివరి ఆడియో ఫంక్షన్లో ఆర్జీవి మన రామ్ గోపాల్ వర్మ గారు తను కూడా వచ్చి బ్లెస్ చేశారు. అంటే ఇంతమంది సక్సెస్ఫుల్ పర్సన్స్ బ్లెస్సింగ్స్ నా మీద ఉన్నాయి. నేను వారందరికీ కూడా మీ మీడియా తరపు నుంచి పేరు పేరున శిరసు ఉంచి నమస్కారం తెలియజేసుకుంటున్నాను నన్ను ఆశీర్వదించినందుకు. సో పోతే ఈ సినిమాకు వచ్చేవారకంటే 500 పైచీలకు సినిమాలు చేసి తనకు ఎంతో అనుభవం ఉన్నటువంటి సత్యప్రకాష్ గారు ఈ సినిమాలో ఒక డైరెక్టర్గానే 100% కనబడ్డాడు. ఎందుకునంటే తన కొడుకుతో చేస్తున్నాడు. మరి గ్లామర్ అయినటువంటి అమ్మాయిలు ఎలా ఉంటుందో అనుకున్నాను కానీ మాస్ ఆడియన్స్కి ఎక్కడ కూడా అంటే తను అంటే డిసప్పాయింట్ చేయకుండా వాళ్ళకి ఎలాంటి కలర్ఫుల్ కావాలో 100% ఇందులో వాళ్ళందరికీ కూడా ప్రతి ప్రేమలో అందించడం జరిగింది. ఈ చిత్రం సబ్జెక్ట్ ఏంటంటే ఒక డిఫరెంట్గా ఉంటుంది. ఉల్లాలా ఉల్లాలా అనేటువంటి టైటిల్ ఒక ఎలాగైతే డిఫరెంట్గా ఉందో ఈ సబ్జెక్ట్ కూడా అలాగే ఉంటుంది. ఇందులో హర్రర్ ఉంటుంది, సస్పెన్స్ ఉంటుంది, కామెడీ ఉంటుంది. అంటే ఇది ఏ కోవలోకి వెళుతుంది అనేది చాలామంది కూడా లాస్ట్ వరకు సస్పెన్స్ని తీసుకెళ్ళాం. ఇంత అంటే అద్భుతమైనటువంటి ఒక సబ్జెక్ట్ అని అనుకోవచ్చు. ఎందుకనంటే ఇంత మంచి సబ్జెక్ట్ రావడం నాకు నిజంగా అదృష్టంగా భావిస్తున్నాను. సో పోతే ఇక ఈ చిత్రంలో అంటే నాకు 2 అబ్బాయిలు, ఇప్పుడు 3వ అబ్బాయి కూడా నాకు తోడయ్యాడు. అంటే ఆ 3వ అబ్బాయే మా నటరాజ్. మా అబ్బాయిలు ఎలాంటి బిహేవియర్ ఉందో నాకు అలాగే తను కూడా ఒక కొడుకులాగే నాకు అంత బాగా నచ్చాడు. అంటే తన మెంటాలిటీ కానీ తను చేసినటువంటి షూటింగ్లో ఎక్కడ కూడా ఒక సీనియర్ ఆర్టిస్టు కొడుకుని అనేది అది పొరపాటున కూడా రానివ్వకుండా తను అంత ఒదిగి ఉన్నాడు. అందుకనే తను నా అబ్బాయి అన్నాను. సో పోతే నాకు 3 అమ్మాయిలు, ఒరిజినల్గానే 3 అమ్మాయిలు. కానీ
ఈ సినిమా ద్వారా నాకు ఇంకొక ముగ్గురు కూతుర్లు దొరికారు. అంటే ఈ సినిమా నిజంగా నేను చేసి ఉండకపోతే నాకు ఇంకొక ముగ్గురు కూతుర్లు దొరికిండే వాళ్ళు కాదేమో. ఒక ఆమె మంగిలి, నా సొంత కూతురు కంటే ఎంత ఎక్కువగా ఈ సినిమాలో నాది అని చెప్పి ఆమె వర్క్ చేయడం జరిగింది. రెండో కూతురు నూరిన్. నూరిన్ లవర్స్ డే సినిమా చేసిన తర్వాత నా మీద ఉన్నటువంటి అభిమానంతో ఒక అంటే ఆమె సినిమా సబ్జెక్ట్ ఏంటిది, నా క్యారెక్టర్ ఏంటిది అనేది కూడా ఆమె అడగలేదు. సార్ మీరు మంచి వాళ్ళు, మీలాంటి వాళ్ళు ఇండస్ట్రీలో నిలబడాలి, నేను 100% మీ సినిమా చేస్తున్నాను సార్. ఎన్నో లవర్స్ డే సినిమా తర్వాత ఎన్నో ఆఫర్స్ వచ్చినా కూడా ఆ అమ్మాయి ఎటువంటి సబ్జెక్టు వినకుండా కేవలం నా మీద ఉన్న నమ్మకంతో ఈ సినిమాలో వర్క్ చేసి సినిమాకు గ్లామర్ తీసుకొచ్చింది. మరి నూరిన్ గారికి కూడా మనస్ఫూర్తిగా నమస్కారం తెలియజేసుకుంటూ ఆమెను కూడా ఒక బిడ్డ అనుకుంటున్నాను. ఇక మూడో అమ్మాయి వచ్చేవారికంటే అంకిత మహారాణా. అంకిత మహారాణా ఈ సినిమాకి ఒక గ్లామర్ అయినటువంటి ఒక అమ్మాయి కావాలి. అంటే ఎంత గ్లామర్గా ఉండాలి అని అంటే అసలు ఒక ఆడియన్స్ చూసిన వాడు జరగకుండా ఉండేంత గ్లామర్ కావాలి. అంటే అలా నటించాలి, ప్లస్ చూడ్డానికి కూడా అంత అందంగా కావాలి. బట్ ఈ అమ్మాయిని చూసిన తర్వాత మనము మా సబ్జెక్టు కరెక్ట్గా ఉంది అని చెప్పి ఆ అమ్మాయిని కూడా వెనుకోవడం జరిగింది. ఏదైతే మేము సబ్జెక్టులో అనుకున్నామో తూచ తప్పకుండా ఈ అమ్మాయి, ఏదైతే క్యారెక్టర్ మేము అనుకున్నామో అనుకున్నది అనుకున్నట్టుగా అమ్మాయి నటించింది. నిజంగా ఎంత గ్లామర్గా కనబడుతుందని అంటే నేను ఒక తండ్రిగా అంటే ఒక కూతురుగా అమ్మాయిని చూసుకొని నేను ఇలా నా ముగ్గురు కూతుర్లకి ఈ సినిమా ద్వారా నాకు ఇంకొక ముగ్గురు కూతుర్లు దొరికారు, నా ఇద్దరు కొడుకులకి ఇంకో కొడుకు దొరికారు, మూడు అయ్యాయి. ఉల్లాలా సూపర్ డూపర్ హిట్, ఉల్లాలా సూపర్ డూపర్, అరే చెప్పండి అందరూ, ఉల్లాలా సూపర్ డూపర్ హిట్, ఉల్లాలా సూపర్ డూపర్ హిట్, ఉల్లాలా సూపర్ డూపర్ హిట్. జింగలికో జింగో, జింగలికో జింగో, జింగలికో జింగో. ఈ వేళ సంధ్యారాగం ప్రియమానా నీతో పయనం అందాల, ఈ సాంగ్ వీళ్ళిద్దరిది. ఏ జింగులుకో జింగో వీళ్ళిద్దరిది. దీంట్లో ఉన్నది మెయిన్ క్యారెక్టర్ ఏమో ఇతను చేశాడు. ఎందుకంటే ఈ సినిమా మాకు ఆర్జీవీ వచ్చినా సరే, ఈ సినిమాకి సెన్సార్ అయినా సరే, ఇవాళ సినిమాకి ఇన్ని థియేటర్స్ వచ్చినా సరే, దానంతటికీ కారణం ఇతను. ఈ సినిమాకి అందరికంటే ఎక్కువ బ్లెస్సింగ్స్ ఈ మహాతల్లి వల్ల వచ్చిందన్నమాట. మా చెల్లెమ్మ, ఈ చెల్లెమ్మ కూతురు ఇది, అంటే నా కూతురు ఇది. వీటన్నిటికీ కారణం ఇందాక మా అబ్బాయి చెప్పాడు ఏంటనేసి, ఒక ఆంజనేయుడు అని. ఆ ఆంజనేయుడు ఇదిగో ఇతనే. ఈ ఆంజనేయుడే ఇంత బరువును మోసి, అసలు ఒక రీసెంట్గా ఒక ఇంటర్వ్యూ విన్నాను నేను, కృష్ణానగర్లో మేము అందరం ఉంటామండి, చిన్న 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 డైరెక్టర్స్, అలాంటి పెద్ద డైరెక్టర్ అయిన తర్వాత మేమేమో జూబ్లీ హిల్స్ బంజారా హిల్స్లో ఉంటాము, కృష్ణానగర్ నుంచి బంజారా హిల్స్ జూబ్లీ హిల్స్కి డిస్టెన్స్ ఏమో 1 కిలోమీటర్ 1.5 కిలోమీటరే, కానీ ఈ డిస్టెన్స్ మేము వెళ్ళేసరికి కొన్ని సంవత్సరాలు పడుతుంది అనేసి. అలాంటి ఒక డిస్టెన్స్ని నాలాంటి ఒక ఆర్టిస్ట్ ఫస్ట్ టైం డైరెక్షన్ చేస్తున్నది ఈ ఆంజనేయుడే విత్ ఇన్ నో టైం తీసుకొని వచ్చాడు నన్ను. ఏ ఒక కృష్ణానగర్లో నేనుంటే నన్ను ఇవాళ జూబ్లీ హిల్స్ తీసుకొని వచ్చిన మహాతండ్రి ఇతనే అన్నమాట. అందుకే చెప్తున్నా కర్త ధర్త క్రియ ఈ సినిమాకి అసలు ఉన్న స్టోరీ వేరు. ఆ స్టోరీలో ఎన్నో రకాలుగా చేసి మా పిఆర్ గారు ఉన్నారు పులమం. పులమం అంటే ఏంటంటే బేసిక్గా వైజాగ్ సైడ్లోని పప్పు, దాంట్లో ఇవి అవి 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 రైస్ గీసి అన్నీ వేసేసి ఒకటి వండుతారనమాట, దాని పేరే పులగం అన్నీ కలిసి. అలాంటి ఒక పులగం తయారు చేసిన మహానుభావుడు ఇతనమాట. సో అన్ని విధాల వి ఆల్ విల్ సే, లెట్ అస్ సే వన్ గురురాజ్, ఓ గురురాజ్, ఓ గురురాజ్, ఓ చెప్పమ్మా మీ నాన్న గురించి చెప్తుంటే నువ్వేమో సిగ్గుపడతావంటే స్టేజ్ మీద. ఏ ఇదండి మా ఉల్లాలా టీం, ఇది ఒక అందమైన బ్యూటిఫుల్ టీం. మీకు మిగతా ఎన్నో సినిమాలు మీరు చూసి ఉంటారు, కానీ అన్ని సినిమాల్లోని ఇలాంటి ఒక అండర్స్టాండింగ్ ఉండి, ఇలాంటి ఒక మ్యూజిక్ ఉండి, మాలో మాలో ఒక మ్యూజిక్ ఉన్నదన్నమాట. ఆ మ్యూజికే ఇంకేం కాదు, ఉల్లాలా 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 అన్న ఒక సినిమా. అసలు ఈ పేరు ఎక్కడి నుంచి వచ్చింది అంటే బాత్రూంలో పుట్టింది. నేను మా అన్నయ్య కలిసి మందు కొట్టుకుంటుంటే సడన్గా అన్నయ్య బాత్రూంలో వచ్చి పోసుకున్నప్పుడు సడన్గా వచ్చాడు, అన్నయ్య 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 అన్న నాకు సినిమా పేరు వచ్చింది అన్నాడు. అప్పటికి మేము 120 పేర్లు డిసైడ్ చేసినా అది రాలే. ఏంటి అన్నయ్య అంటే ఉల్లాలా ఉల్లాలా. ఎందుకు అంటే అన్న ఎప్పుడు ట్రెడ్మిల్ చేసినా ఈ పాట వింటుంటాడు.
అలాంటి ఒక ఉల్లాలా ఉల్లాలా ఎక్కడ పుట్టింది అంటే, ఎలాగైతే రామాయణం అన్న ఒక కథ వాల్మీకి అన్నవాడు ఒక డెకాయిట్కి సడన్గా పుట్టిందో, అలాగే ఈ ఉల్లాలా ఉల్లాలా అన్నది ఈ మహానుభావుడికి బాత్రూంలో పుట్టేసింది. అందుకోసం అనేసి ఈ సినిమా ఇంతసేపు నేను చెప్పింది ఎందుకు చెప్తున్నానంటే, జనవరి 1వ తారీఖు 2020 ఉల్లాలా ఉల్లాలా మీ ముందుకు వస్తున్నది. ఖచ్చితంగా చూడండి, ఆన్లీ ఇన్ థియేటర్స్, నో పైరసీ. ఎస్, అది ఉల్లాలా ఉల్లాలా అండి. ఆ సినిమాకి ఇదిగో మా అబ్బాయే నటరాజ్, హీఈస్ ద హీరో. ఒక అందమైన తార, దిస్ ఈజ్ నూరిన్, అనదర్ హీరోయిన్. ఆ సినిమాలో మీ అందరూ చూస్తున్నారు కదా మా ప్రొడ్యూసర్ని, ఇతను ఒక అద్భుతమైన క్యారెక్టర్ వేస్తాడు. హైలైట్ ఏంట్రా అంటే, ఇతను వేసిన తర్వాత స్టిల్స్ మేము ఒకరికి చూపించాం. చూపిస్తే సార్ బాంబే ఆర్టిస్ట్ కదా ఇతను అని అడిగారు అన్నమాట. నిజంగా ఇదే అడిగారు, బాంబే ఆర్టిస్ట్ కదా అనేసి. నేను చెప్పాను మరి ఎందుకు, ఎస్ ఎస్ ఎస్. ఇంకో హైలైట్ అంటే, మేము ప్రైమ్ ఫోకస్లో డిఏ చేస్తున్నాం. చేస్తుంటే ఎవరైతే మాకు ఆ కలరిస్ట్ ఉన్నాడో అతను సినిమా అంతా కలర్ చేసిన తర్వాత, సరే ఈ ఆర్టిస్ట్ ఎవడండి అని అడిగాడు అన్నమాట. నేను చెప్పాను, ఒరే ఇన్ని నెల్లగా చేస్తున్నాం, అతనే మా ప్రొడ్యూసర్. మీ ప్రొడ్యూసరా? ఇమ్మీడియట్గా ఫోన్ చేయమని అన్నయ్యతో ఫోన్లో మాట్లాడాడు. సార్ అద్భుతంగా చేశాడు అనేసి. సో నేను చెప్తుంది ఏంట్రా అంటే, అంటే అతనిలో ఉన్న ఒక నటుడు ఉల్లాలా ఉల్లాలా అన్న ఒక సినిమాతో వచ్చిన తర్వాత 2020 నుంచి అతను క్యారవల్లోనే కూర్చొని ఉంటాడు. ఇది గ్యారంటీ, జరుగుతుంది, జరిగే తీరుతుంది. ఇలాంటి ఈ సినిమాకి ఇవాళ రోజులో ఈ సినిమాకి నిజంగా మాకు ఒక సర్టిఫికెట్ వచ్చింది అంటే, అది 101% అన్నయ్య వల్లే, లేకపోతే అంత తొందరగా మాకు సర్టిఫికెట్ రాదు. మా ఉల్లాలా ఉల్లాలా టీం మీకు మైకేల్ జాక్సన్ సాంగ్ ఎలా ఉంటుందో ఒక్క మాట డ్యాన్స్ ఆడి చూపిస్తాం. లెట్ అస్ ఎంజాయ్ ద సాంగ్, కమ్.